อารมณ์มิงลาวาทีนี้ปะเนาะจนเนาะ FC 24ลากะซาเปียมาอยู่บาเดทีนี้ FC 24เราจนเนาะฟอลลาเราเนเรบาเราชื่ออยู่เนาะที่ FC 24ทีนี้จนเนาะซีมีไฟแนลที่จนเนาะซันลันลิเวอร์พูลซันเนี่ยปะเนาะจนเนาะซีมีไฟแนลจนเนาะคลับออคคับเนาะจนเนาะซีมีไฟแนลจนแมนยูเนาะแมนยูซีมีไฟแนลอาร์เซนอลเนี่ยตุ้ยมาบาน้องตะตีนเลซีมีไฟแนลတော့แมนซิตี้เนี่ยไบรตันเนี่ยตุ้ยมาปะเนาะဒီပွဲလေးကျွန်တော်တို့ပြေတူနိုင်မလဲဆိုတော့ကျွန်တော်တော့ကြည့်ရမယ်ပြောကျွန်တော်မန်ယူပဲဖိုင်နယ်တက်သွားနိုင်မလားဆိုတော့စောင့်ကြည့်ပါတော့โอเคချိန်မစွဲကျွန်တော်တော့ကြည့်ရမယ်ကစားကွက်ဒီအတိုင်းသွားမလားโอเคဒီအတိုင်းသွားလိုက်မယ်ဗျာကျွန်တော်โอเคဗျာမန်ယူကွင်းလေးကတော့စပါပြီကျွန်တော်ခလာဘောက်ခပ်ပေါ့နော်ကျွန်တော်တို့မန်ယူနိုင်တက်နဲ့အာဆင်နယ်စီမီဖိုင်နယ်ပါကျွန်တော်စီမီမဲ့တက်သွားနိုင်မလားဒါမှမဟုတ်ကျွန်တော်တို့အဲ့လောက်နဲ့ကျင်နေရမှာပါလားဆိုစောင့်ကြည့်ရမှာပေါ့နော်မကြမီဘွိုင်းလေးစားတော့မှဖြစ်ပါတယ်ဗျာကျော်ရှိတန်းတော့တူလေးထည့်ထားတယ် Greenwood ထည့်ထားတယ်ဗျာ Okay ဘွိုင်းလေးစားပါပြီကျွန်တော်ဘလုံးရင်ရရှိတာပေါ့နော်ဘွန်ဒိုကနေဒီဘရိုင်းနဲ့ပေးထားတယ်ဒီဘရိုင်းနဲ့ကျင်းဝယ်ပေးထားတယ်ကျင်းဝယ်နေလို့ရှော့ပေးထားတယ်ဗျလို့ရှော့ဟေးဟေးဆရာဆရာအဲ့ဒါရမ်းများတော့ကြီးရော်နိုဖိတ်တယ်ဒီရိုင်းကြည့်ထားတယ်ကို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 ဘာမှကိုတော့ကျွန်တော်ပိုင်ဆိုင်တော့ပါပြီကျော့9မိနစ်အချိန်တုန်းကကျွန်တော်ဒီ Brian ဥဆောင်ကိုတော့အသာရရှိထားပြီဗျလာလာပါပါလေဒီ Brian ဂျောနံပါတ်19လေးပဲဖြစ်ပါလေဗျာအလုံးမင်္ဂလာပါမင်္ဂလာပါဗျာကဲကိုစင်းစကူလော့ဖ်ရကျွန်တော်1ကိုနဲ့တာရရှိနေမယ်နော်9မိနစ်ပဲရှိတယ်ကောင်းတယ်ဘရူနိုဂရင်းဝတ်အော်တူလေးကမပြေးဘူးဆိုရင်ငါလမ်းကြောင်းပြေးဖို့ဘလုံးမရှိဘူးဖြစ်တယ်နဲကောင်းတယ်ကောင်းတယ်တူလေးဂရင်းဝတ်ပေးထားတယ်ဂရင်းဝတ်ပေးထားတယ်ဒီဘိုင်းပဲပြေးလိုက်ဒီဘိုင်းမရဘူးကြက်တော့ဟဲ့ဘလုံးကရနည်းနည်းမရတော့ဟဲ့ဆက်သွားမယ်မာတီနာရီကောင်းတယ်အော်မိုင်းဟဲ့အော်ဒီဘရိုင်းလေးပါလုံးနေအော်မိုဒီမိုဒီလေးပါလုံးနေမာတော့လူရှော့ညာတောင်ပိုင်းကနေတို့တက်လာပါတယ်ကောင်းတယ်ဟာအော်မရောက်ဟဲ့ကောင်းလိုက်တဲ့ဦးနာနာဦးနာဆက်ပြီးတာလိုက်ခဲတောင်းကံပေါ်ပါအဖင်းနဲ့တောင်းကံပေါ်ပါတော့ကျွန်တော်ဘယ်လိုတိုင်ပြန်ပဲစစ်တော့ပဲဘယ်လိုပဲလုပ်မလဲဆိုအာဆီနယ်စောင့်ကြည့်မယ်ဗျကျွန်တော်တို့မန်ယူပဲကိုးနောက်တကိုးထက်ရမလားဆိုတော့စောင့်ကြည့်မယ်ကန်ကောင်းလို့ဟေးဂရင်းကိုရထားတယ်အရှိတမ်းပြီးတော့မရှိဘူးတူလေးတက်လာပေါ့တူလေးဝေးထားတယ်တူလေးပုံရထားတယ်တူလေးတူလေးဖိတ်တယ်တူလေးဒီဘရိုင်းပေးထားတယ်ဒီဘရိုင်းမိုဒီကိုပေးထားတယ်ဂိုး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 ကုလောဆေကျောင်းမန်ယူသူစီနဲ့ကျောင်းခလာပေါက်ခပ်လေးစီမီဖိုင်နယ်မှာကျောင်းဒီဘရိုင်းတို့မိုဒီတို့ကောင်းလိုက်တဲ့မိုဒီလေးပါကိုရမတက်လာရေကွာအော်ကန်ကောင်းလို့ရေကောင်းလိုက်ဗျသူစီကဲကိုလာကျွန်တော်မန်ယူရောချင်းနေကောင်းနေပါလေဗျအဖင်းနေရောပါဆာလုံးမလဲဆိုစောင့်ကြည့်မှာဘူနိုကတ်တင်လေးကောင်းနေမန်ဒိုင်လေးဟုတ်တယ်ရောအိုးတိုင်းစီတော့လေကန်ကောင်းနေဟိပြေကျွန်တ
จ๊อที่ตาเซ็งในปีโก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 ที่ตาเซ็งในปีปีปะเลยยาจ๊อทรีซี่จ๊อเฮที่ตาเซ็งอาพี่มาส่วนตู้กูรอมีสิ่งเดียวเนาะตู้เอียงเก้าเลยว่าจ๊อเทนเนาะไม่ยอมซาดิ่งว่าตัวนี้มันดีตัวนึงไอ้ที่กรีนวูดเนี่ยจ๊อคาราบาวคาฟลีแมนยูซีมิไฟเนทรีอาร์เซนอลจะอุดมกวยดีกว่าเนาะไอ้ยี่แฟนในชีวิตต้องมาเลยพี่อะตัวแม่ตัวจูซานเนี่ยไปอุกวยผู้จูซานเนี่ยวะเนาะแม่จังหวะบีซากาชิเขาเนี่ยโมดิสเซปีโอ้เฮ้ยเขาเลยในมูลิงาลุยตูลีโอ้พัฒนาไปปีต่อปีกว่าตูลียามลาทีเนี่ยเบียตูดีอาไปในเซจิเมนเนาะตูดีอาไปเลยจอปาโลมาเลยปาโลมาเลยยอะกับเด็กโอ้เฮ้ยด้วยล่ะเก่งที่มาเก่าเนี่ยพี่มามาเก่าเนี่ยเก่งที่มาเก่าเนี่ยเราจะอุนันนาเลยซีมิไฟในเลยจอไฟในไปจนได้ตัวแมนเดียวไอเกมแมนซิตี้อัพไรต์แต่แมนเดียวไฟในมาจอแมนซิตี้อัพไรต์แต่แมนเดียวตัวยามาพี่ตีชาร์ดอยู่จอไหนพวกตีชาร์ดอยู่ว่าต้องกู้หรอมั้งเก่าเด้ซูเปอร์เซฟซูเปอร์เซฟอุนันนาเลยแมนซ์ออฟเดอะแมนซ์เนี่ยทีนี้อุนันนาเป็นไงวะเตรียมนะทีแมนซ์เนี่ยเยอะไอ้ตัวกูน่ากูน่าน่าจะลงกูน่ากว่าทีมันได้ปีตัวกว่าเชนกางเลยเฮ้ยกูน่าเลยวัดเตะเฮ้ยโอเคโอ้โหน่าดูอัดที่น้ำห้องเนาะอินจีอัดตัวเนี่ยยาวอัดตัวเนี่ยว่าน่ารู้เอ้กูจะมาโอ้โหน่าเลยอินจีตัวเนี่ยเสียงละการเราไม่ปีกูไม่ปีเนาะตีละเก่าเนี่ยดิบไรน์นั่นลงเอาปีนาทีเสียปีนาทีแย่ละเข้าในบอลมันทิวคนนั้นบอลมันทิวเป็นเฮวิดูตุ้ยปีตุ้ยมาเล่นเดียวโอ้เนี่ยนะสู้ควายเด็ดๆที่ไม่ทีเนี่ยตัวมาดิรีวีก็เพียวเปียวไปกองเทลังนะมาแทนละจ๊อบรูโน่บีดาจ๊อกกาติงเลยบรูโน่โกฟอร์ซี65ไม่เนี่ยด้วยมาจ๊อกเป็นในทีเดียวเบียวจ๊อกบรูโน่เนี่ยตัวนี้ยาไปเลยบรูโน่เลยไปพี่ไปจ๊อกกาติงเลยกูนะมาแล้วจ๊อกตายมินทูแล้วจ๊อกมาแล้วเนาะจอเปเพ่ยวยแหละบ่เนาะกาวมีจอฟอร์ซี่นายมีซีมีไฟในแต่บีเปียจอแมนยูเปียวเลยยายบีอะบีมามาเปียวอ่ะแม่ๆอะเทมมาเปียวเลยยายบีกาวเนี่ยเจ้าใจแล้วจอเป็นในมาร์ตินะเวทีโลบียาบีมาร์ตินะเองกาวเนี่ยกาวเนี่ยบามิวบอลลงที่ที่เนี่ยจอไอ้เนี่ยบอลลงที่ที่มันตัว what ช่วงนั้นเกมในแบบนี้สากาตัวแม่กว่าจอเล่นไปที่มาพันได้โอ้เต้จอเต้ไปส่องไหมจะตามเราเต้ไปส่องไหมกว่าไม่ยากโอ้จอที่จอเป็นที่มันตัวแนวบูจอพี่มาพันได้โอ้โอ้ one four เราเยอะชิไรฮะโอ้น่าบ้ามลงไหนวะโอ้มอดริเอ้กว่าปุโรหิตเนี่ยมาเราตีอย่างเราเลยลุงเลมินิเชิงโบเลมินิเชิงโบเลมินิวันบีซากาวายังก็ต้องยาวอ่ะโย่จ้องไฟเน่เต้นอะไรอยู่เนี่ยไฟเน่อ่ะ
าลองไปจังไฟเนี่ยมาอยู่ไฟเนี่ยเล็ดแต่ว่าอยู่ยากจังเส้นเบียงจีอายุจังโฟวันเนี่ยนายชิวไปจังไฟเนี่ยเล็ดแต่ว่าอยู่ยากบางทีบางทีไม่รู้ก้าวไหนไม่รู้ก้าวไหนเลยเดบรอยจ้าคู่ที่นี้ขอลาก้าวหลังแมนยูติดได้ขอลาจ้าคู่หนึ่งก็สากลสุ่มเพียงก้าวหลังเนี่ยจะแม่ตัวลีโดมาเจ๋อวะเนาะจะแม่ตัวลูตัวลีแมนยูเปลี่ยนลาโดก้าวไม่รู้ทีเลยเต็มละไฟเน่ไฟเน่แมนซิตี้ไหนล่ะไบรท์แอนด์ยูเฮ้ยแมนซิตี้ไหนเนาะวัดเตอร์เฮ้ยแมนซิตี้เนี่ยตัวมาไฟเน่คลาบาวคับกาเป็นนี่ลำเลมดิคลาบาวคับจอไฟในตัวอย่างว่านั่นสังไงนี่มาเปลี่ยนตัวเหมือนสังไงจอคลาบาวคับเปลี่ยนตัวอย่างเนาะโอเคที่นี่วิดีโอเราที่เราไปเอาไว้ที่ชมยังที่มาเลยจ้ะบ๊ายบาย